హాయ్ ఫ్రెండ్స్, నేను మీ హఫీజ్ మీరు చూస్తున్నారు తెలుగు టెక్ ట్యూర్. ఫ్రెండ్స్, ఇవాళ వీడియోలో మనం సామ్సంగ్ M30 5G మొబైల్ని అన్బాక్సింగ్ చేద్దాం. సో ఫీచర్స్ పరంగా చూసుకున్నట్టయితే MediaTek Dimensity 700 ప్రాసెసర్ని అయితే యూస్ చేయడం జరిగింది. మంచి ప్రాసెసర్, కాకపోతే దీని ప్రైస్ ఏమి ఉంటుందో చూడాల్సి ఉంది. మరి ఫటాఫట్ దీన్ని అన్బాక్సింగ్ చేసి దీని మిగతా ఫీచర్స్ గురించి అయితే మాట్లాడేద్దాం. సో ఫ్రెండ్స్, ఇదే సామ్సంగ్ గెలాక్సీ M13 5G మొబైల్. సో బాక్స్ పైన మీరు డీటెయిల్స్ చూడొచ్చు. ఇది HD+ డిస్ప్లే 90Hz రిఫ్రెష్ తోటి లాంచ్ అయిన డివైస్. 50 మెగాపిక్సెల్ రేర్ కెమెరా ఉంటుంది. 5000 mAh బ్యాటరీ, 15 watts ఫాస్ట్ ఛార్జర్ని అయితే దీనిలో వీళ్ళు ప్రొవైడ్ చేయడం జరిగింది. సో PLS LCD డిస్ప్లేని అయితే యూస్ చేయడం జరిగింది. 5 మెగాపిక్సెల్ ఫ్రంట్ కెమెరా, 50+ 2 మెగాపిక్సెల్ డ్యూయల్ కెమెరా ఉంటుందని చెప్తున్నారు. మరి ప్రైస్ ఏముంటుందో చూడాలి. నేను ప్రజెంట్ అన్బాక్సింగ్ చేసే వరకు అయితే ప్రైస్ అనేది రివీల్ అవ్వలేదు. సో ఫటాఫట్ దీన్ని అన్బాక్సింగ్ చేసేద్దాం. జనరల్గా వీళ్ళు ఇటువంటి డివైజెస్ అనేవి తక్కువ ప్రైస్ సెగ్మెంట్లో అయితే లాంచ్ చేయాలి. మరి ఏ ప్రైజింగ్లో లాంచ్ చేస్తారో చూడాలి. సో మరి బాక్స్ని ఇలా మనం ఓపెన్ చేసేద్దాం. బాక్స్ పైన ఛార్జర్ ప్రొవైడ్ చేస్తారు. లోపల వైపు మనకు 15 watts ఛార్జర్తో పాటు ఇక్కడ Type-C కేబుల్ ఒకదాన్ని అయితే ప్రొవైడ్ చేయడం జరిగింది. సో మరి యూజర్ మాన్యువల్ ఎక్కడ ఉంది అని అంటే జనరల్గా సామ్సంగ్ ఇక్కడ కింద ఇస్తుంది కదా. సో ఇందులోనే యూజర్ మాన్యువల్, దాని తర్వాత ఈ సిమ్ ఎజెక్టర్ని అయితే ప్రొవైడ్ చేశారు. సో వీటిని పక్క పెట్టేద్దాం. నెక్స్ట్ ఈ మొబైల్ గురించి మాట్లాడినట్టయితే చూడండి, ఇది ఈ కలర్లో అయితే ప్రొవైడ్ చేశారు. సో కొంచెం లైట్ గ్రీన్ కలర్లో అయితే ఉంది. దీన్ని నేను ఇలా ఓపెన్ చేసేస్తున్నాను. ఓపెన్ చేసిన వెంటనే ఇలా కనిపిస్తుంది. ఇక్కడ 128GB 6GB ర్యామ్ వేరియంట్లో అయితే నా చేతిలో ఉంది. సో ఇక్కడ మనకు డ్యూయల్ కెమెరాస్ అయితే చూడడానికి కనిపించేస్తున్నాయి. LED ఫ్లాష్ లైట్ ఉంది. సామ్సంగ్ బ్రాండింగ్ ఉంది. ఇటువైపు వాల్యూమ్ రాకర్స్ ఉన్నాయి. ఇది ఫింగర్ ప్రింట్ సెన్సార్ కమ్ పవర్ ఆన్ బటన్. నెక్స్ట్ ఇక్కడ సిమ్ ట్రైన్ అయితే ప్రొవైడ్ చేసేసారు. నెక్స్ట్ కింది వైపు చూసుకున్నట్టయితే 3.5mm జాక్, నాయిస్ క్యాన్సిలేషన్, తర్వాత Type-C పోర్ట్ని ప్రొవైడ్ చేశారు. పైవైపు సెకండరీ నాయిస్ క్యాన్సిలేషన్ బటన్ కనిపిస్తుంది. సో సిమ్ ట్రైన్ మనం బయటికి తీద్దాం. సో ఇందులో మనం 2 సిమ్స్తో పాటు ఒక మెమరీ కార్డ్ని అయితే ఇన్సర్ట్ చేసుకోవచ్చు. నెక్స్ట్ ఒకసారి దీన్ని నేను ఆన్ చేస్తున్నాను. ఈ పవర్ ఆన్ బటన్ ఏదైతే ఉందో దీన్ని ప్రెస్ చేసేస్తాను. ప్రెస్ చేసి ఈ మొబైల్ మొత్తం బూట్ అయిన తర్వాత డైరెక్ట్ మెయిన్ స్క్రీన్కి అయితే మిమ్మల్ని తీసుకెళ్తాను. సో ఇలా మనకు MediaTek Dimensity 700 ప్రాసెసర్ని యూస్ చేయడం జరిగింది. ఇది 5G వేరియంట్, 4G వేరియంట్ కాదు. దీనిలో మళ్ళీ 4G వేరియంట్ కూడా ఉంటుంది. Exynos 850 ప్రాసెసర్ తోటి ఉంటుంది. సో మరి 4G వేరియంట్ గురించి మాట్లాడితే తక్కువ ప్రైస్లోనే ఉంటుంది. మరి దీని ప్రైస్ ఏముంటుందో చూడాల్సి ఉంది. ఒకసారి మనం దీన్ని డార్క్ మోడ్ కూడా ఎనేబుల్ చేసేద్దాం. సో మరి ఇక్కడ వీళ్ళు HD+ డిస్ప్లే ఇచ్చారు కాబట్టి కొంచెం తక్కువ ప్రైస్లోనే తీసుకొస్తారని చెప్పేసి నేను అనుకుంటున్నాను. మరి మీరేమనుకుంటున్నారు అనేది కింద కామెంట్లో రాయండి. నెక్స్ట్ ఒకసారి దీని వర్షన్ గురించి మాట్లాడదాం. OS వర్షన్ గురించి ఎక్కడ అంటే మనకి ఇది అబౌట్ ఫోన్లో ఉంటుంది. అబౌట్ ఫోన్లోకి వెళ్ళేసిన తర్వాత ఇక్కడ సాఫ్ట్వేర్ ఇన్ఫర్మేషన్లోకి వెళ్ళినట్టయితే చూడండి, ఇది అవుట్ ఆఫ్ బాక్స్ Android 12 తోటి రావడం జరిగింది. దాంతోపాటే One UI 4.1 చూడడానికి కనిపిస్తుంది. One UI బాగుంటుంది. అంటే మన UI ప్రకారం చూసుకున్నట్టయితే మనకు వేరే USతో పోల్చుకున్నట్టయితే బగ్స్ లేకుండా, యాడ్స్ లేకుండా చాలా బాగా మెయింటైన్ చేస్తూ ఉంటారు వీళ్ళు. నెక్స్ట్ కెమెరా గురించి మాట్లాడితే ఇంతకుముందు నేను చెప్పినట్టు 50 మెగాపిక్సెల్ ఒక కెమెరా, 2 మెగాపిక్సెల్ ఒకటి ఇచ్చేసారు. నెక్స్ట్ దీనిలో మనము ఇట్లా 2x వరకు అయితే జూమ్ చేసేసుకొని ఫొటోస్ని క్యాప్చర్ చేసుకోవచ్చు. ఇక మనం వీడియోలోకి వెళ్ళినట్టయితే ఏముంటుంది అదే, ఇక ఫుల్ HD వీడియోస్ని 30 FPS అయితే రికార్డ్ చేసుకోవచ్చు. మోడ్లోకి వెళ్ళినట్టయితే ఇక్కడ నైట్ మోడ్ ఒకదాన్ని ప్రొవైడ్ చేశారు. దీంతో ఫొటోస్ని కూడా క్యాప్చర్ చేసి చూపిస్తాను. సెల్ఫీ గురించి మాట్లాడితే 5 మెగాపిక్సెల్ ఇచ్చారు. సో ఇదంతా స్పెసిఫికేషన్ చూస్తూ ఉంటే మరి రేట్ ఏం పెడతారు అనేది అయితే నాకు ఇక్కడ కొడుతుంది కొంచెం. సో చూద్దాం, మరి రేట్ పెట్టిన తర్వాత అయితే దీని గురించి మాట్లాడవచ్చు. ఇక్కడ మనకు ఫుల్ HDని 30 FPSలో రికార్డ్ చేసుకోవచ్చు సెల్ఫీ క్యామ్ యూస్ చేసి కూడా. నెక్స్ట్ ఒకసారి ఫింగర్ ప్రింట్ సెన్సార్ ఫేస్ అన్లాక్ ఎలా పనిచేస్తుందో చూద్దాం. సో ఫింగర్ ప్రింట్ సెన్సార్ గురించి మాట్లాడినట్టయితే ఫింగర్ ప్రింట్ సెన్సార్ అయితే ఫాస్ట్గానే మొబైల్ అన్లాక్ చేసేసింది. ఫేస్ అన్లాక్ గురించి మాట్లాడితే అది కూడా చాలా ఫాస్ట్గా మొబైల్ అయితే అన్లాక్ చేసేస్తుంది. ఒకసారి వైఫై తోటి కనెక్ట్ అయ్యి వీడియో తర్వాత సౌండ్ క్లారిటీ ఎలా ఉందో చూసేద్దాం. సో ఫ్రెండ్స్, ఇది దీని యొక్క డిస్ప్లే. మరి ఇక్కడైతే కలర్స్ ప్రాపర్గానే కనిపించేస్తున్నాయి. వీవింగ్ యాంగిల్స్ కూడా బాగానే ఉన్నాయి. సో మరి డిస్ప్లే కూడా కొంచెం పెద్ద సైజులోనే కనిపించేస్తుంది. కాకపోతే ఇది పంచోల్ డిస్ప్లే కాదు. ఇక్కడ మీరు నాచ్తో కూడిన డిస్ప్లేని అయితే చూడొచ్చు. సో బ్రైట్నెస్ కూడా బాగానే ఉందని చెప్పేసుకోవచ్చు. ఎవరైతే ఎక్కువగా మల్టీమీడియా కన్జంప్షన్ చేస్తూ ఉంటారో వాళ్ళకైతే ఇది బాగా పనిచేస్తుంది. దాంతోపాటే సౌండ్ గురించి మాట్లాడినట్టయితే సౌండ్ కూడా ఇక్కడ లౌడ్గానే రావడం మనం ఇక్కడ గమనించవచ్చు. ఓవరాల్ చూసుకున్నట్టయితే ఇది తక్కువ ప్రైస్ సెగ్మెంట్లో 5Gని దృష్టిలో పెట్టుకొని లాంచ్ చేసిన మొబైల్ అని చెప్పేసుకోవచ్చు. MediaTek Dimensity 700 ప్రాసెసర్ మంచి ప్రాసెసర్. సో దాని కారణంగా మనకు పర్ఫార్మెన్స్ పరంగా అయితే ఇష్యూస్ రావు. 5000 mAh బ్యాటరీ కూడా ఇచ్చారు కాబట్టి అది కూడా అడ్వాంటేజ్. నెక్స్ట్ ఇంకోటి అంటే డెడికేటెడ్ స్లిమ్ స్లాట్ని ప్రొవైడ్ చేస్తారు కాబట్టి అది కూడా దీని యొక్క
అడ్వాంటేజ్ అని చెప్పేసుకోవచ్చు. మరి మొబైల్ అడ్వాంటేజ్ గురించి మాట్లాడినట్టయితే ఇక్కడ 90 హెడ్ రిఫ్రెష్ రేట్ చూడడానికి కనిపించేస్తుంది. మీడియాటెక్ డైమెన్సిటీ 700 ప్రాసెసర్ అనేది మంచి ప్రాసెసర్. దాని కారణంగా మనం మల్టీ టాస్కింగ్ చేసేటప్పుడు డే టు డే లైఫ్ యూసేజ్లో ఎటువంటి ప్రాబ్లం రాదు. దాంతోపాటు ఈ 50 మెగాపిక్సెల్ ప్రైమరీ కెమెరా ఏదైతే ఉంటుందో అది కూడా బాగా పర్ఫామ్ చేస్తుంది. ఇక మరి దీనిలో హెచ్డీ ప్లస్ డిస్ప్లే ఇచ్చారు, అదొకటి, ప్లస్ మనం 4Kలో రికార్డ్ చేయడం అదొకటి, ప్లస్ సెల్ఫీ క్యామ్ గురించి మాట్లాడితే 5 మెగాపిక్సెల్ వచ్చారు. సో మరి ఇవి మాత్రం కొంచెం అర్థం కాలేదు. మరి ప్రైస్ రివీల్ అయిన తర్వాత అది కూడా అర్థమైపోద్ది. సో మరి ఓవరాల్ చూసుకున్నట్టయితే తక్కువ ప్రైస్లో వస్తే మాత్రం ఎక్సలెంట్ డివైస్ అవుద్ది ఇది. సో ఇది ఫ్రెండ్స్ వాళ్ళ వీడియోలో. మరి మీకు కూడా నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ.